ఇప్పుడు నువ్వు ఆర్థోపెడిషియన్ కదా, నీకు ఒక చిన్న డౌట్ నేను అడుగుదాం అనుకుంటున్నాను. నా పేషెంట్స్ చాలా మంది సఫర్ అవుతున్నారు, సో అందుకే నేను ఒక్క చిన్న డౌట్ అడుగుదాం అనుకుంటున్నాను. ఈ కైరోప్రాక్టర్ అడ్జస్ట్మెంట్ అని ఒకటి ఉంది కదా, అందరు ఈ మధ్య వీడియోస్ అవి ఇవి చూసి వెళ్తున్నారు. అది నిజంగా యూస్ఫుల్లా? ఏది మన బ్యాక్ పెయిన్ కానీ నెక్ పెయిన్ కేసెస్ లో? అది క్లారిఫై చేయి మన వాళ్ళకి. ఏంటంటే బేసిక్గా ఈ కైరోప్రాక్టర్ అడ్జస్ట్మెంట్స్ ఇవి ఓన్లీ టెంపరీగా పనిచేస్తాయి. నెంబర్ 1. అసలు నెంబర్ 2 ఏంటంటే మెయిన్గా మనకి పేషెంట్ ప్రాబ్లం ఏంటి, ప్రాబ్లం ఏ స్టేజ్ లో ఉంది డయాగ్నోస్ చేయాలి. ఎగ్జాక్ట్లీ. సో ఏ స్టేజ్ కైనా కైరోప్రాక్టర్ పనిచేయదు కదా. సో ఓన్లీ ఇనిషియల్ స్టేజెస్ లో ఉన్న వాటికి పనిచేస్తుంది. ఆల్రెడీ నర్వ్ డెఫిసిట్స్ వచ్చి, ఆల్రెడీ బ్లాడర్ ఇన్వాల్వ్ అయిపోయి, లేదా ఆల్రెడీ ఏహెచ్ఎల్ వీక్నెస్ వచ్చేసి, లేదా ఆల్రెడీ వాడికి గెయిట్ అబ్నార్మాలిటీ వచ్చేసి, లేదా ఆల్రెడీ డెఫిసిట్స్ ఉంటే ఇట్ విల్ నాట్ వర్క్. సో కైరోప్రాక్టర్ అది ఏంటంటే పేషెంట్స్ ఒక సాటిస్ఫాక్షన్, ఇట్లా తిప్పగానే వాళ్ళకి ఏదో సౌండ్ రాగానే వాళ్ళకు ఇంకా